హాయ్ ఎవ్రీవన్. చాలామంది జనరల్గా ఏదైనా ఆయుర్వేద హోమ్ రెమెడీ ఉందా అండి కాఫ్కి కోల్డ్కి అని అడిగారు. వాళ్ళ కోసం ఈ చిట్కా ఏమీ లేదండి. మనం ఒక గ్లాస్ ఆఫ్ వామ్ మిల్క్ని తీసుకొని దాంట్లో హాఫ్ స్పూన్ ఆఫ్ పసుపుని యాడ్ చేసుకొని పెప్పర్ని యాడ్ చేసుకొని తీసుకున్నాం అనుకోండి, ఇమీడియట్గా కాఫ్ కోల్డ్ నుంచి రిలీఫ్ వస్తుంది. లేదు అంటే ఒక 1 స్పూన్ ఆఫ్ తేనెని తీసుకొని దాంట్లో పించ్ ఆఫ్ టర్మరిక్ని యాడ్ చేసుకొని తీసుకున్నాం అనుకోండి, ఇమీడియట్గా కాఫ్ నుంచి కోల్డ్ నుంచి రిలీఫ్ వస్తుంది. థ్యాంక్ యూ.